สวัสดีครับผม มื้อนี้ให้เบิ่งบรรยากาศพระอาทิตย์ขึ้นสองฟากฝั่งแม่น้ำโขงครับผม บวกกับผมปล่อยอวนปล่อยมอง เอิ้นว่ามองครับ ไปตามริมแม่น้ำโขงครับ ผมพิเชษฐ์พาเบิ่งแม่น้ำโขงครับ แล้วก็แปลงผักฝั่งประเทศไทยของเฮาครับ ผักหลาย เลาะไป มันหมู่บ้านอยู่ตามริมแม่น้ำโขงเลยครับ มันก็เลยต้องเฮ็ด ต้องทำ ถ่ายคลิปให้เพื่อนๆได้เบิ่งได้ชม ได้เห็นบรรยากาศหนาวๆเย็นๆ เลาะริมสองฟากฝั่งแม่น้ำโขงครับ สวยงาม อากาศหนาวเย็น น้ำหมอกลงมื้อนี้ เพื่อนๆเอ้ย พู้น เอาละเนาะครับเนาะ พอได้เบิ่งพอหอมปากหอมคอ ขอบคุณมากครับ ขอบคุณครับผม